มาเว้าสู่กันฟังเนาะจ้ะเนาะ การที่เฮามีสามีเนาะจ้ะ มีสามีเป็นชาวต่างชาติเนาะจ้ะ บ่แม่นว่าเขาบ่ซัพพอร์ตพี่น้อง เขาซัพพอร์ตทุกอย่าง เขาให้เราทุกอย่าง แต่เรามาอยู่บ้านเขาแล้ว เราจะมานั่งเดียวดายไม่ได้เนาะจ้ะ เฮาก็อยากหารายได้เสริมของเฮาเนาะจ้ะ เงินเดือนหนึ่งเดือนหนึ่ง ถ้าเราทำงานด้วย เขาให้ด้วย เดือนหนึ่งเงินทำงานเราก็บ่ได้ว่าโม้คุยเนาะจ้ะ เพราะว่ายายจันนี่อาศัยเงินทางอากาศ คือสิบ่ได้เดือนละ 50,000 60,000 ดอกจ้ะ แต่ว่ายายจันทำงานเอา ยายจันได้เดือนละ 60,000 ถึง 70,000 บาทเนาะจ้ะ ต่อเดือนเนาะจ้ะเนาะ มิฉะนั้นบ่แม่นว่าได้ผัวฝรั่งเขาบ่ซัพพอร์ตเนาะจ้ะ เขาซัพพอร์ตทุกอย่าง เรามีทุกอย่าง แต่เราไม่ทำอะไร เราซื้อที่เนาะจ้ะ เฮาเอาเงินไว้แต่ซื้อที่ เฮ็ดบ้านเฮาก็เฮ็ดพอได้อยู่เนาะจ้ะ ทำพอได้อยู่ ไม่ต้องเอาหลังใหญ่ แต่ให้ในบ้านเฮามีพร้อมทุกสิ่งทุกอย่างเนาะจ้ะ เครื่องครัว เครื่องใช้ไฟฟ้า เครื่องอิหยัง ให้เฮามีทุกอย่างในครัวเรือนเนาะจ้ะ ไม่ใช่ว่าสามีไม่ซัพพอร์ตเนาะจ้ะ แต่เราอยากได้เงินเสริมเนาะจ้ะ เฮามาอยู่ในต่างประเทศ บ่แม่นว่าเขาบ่ซัพพอร์ต บ่แม่นว่าสามีบ่ให้เนาะจ้ะ แต่เราทุกคนเห็นเพื่อนได้เงินแล้วเราจะมานั่งอยู่เดียวดายไม่ได้เนาะจ้ะ ก็คือเฮาเฮ็ดคลิปลงคลิปเดียวนี่ล่ะจ้ะ เห็นเพิ่นได้ เฮาก็อยากได้นำเพิ่นเนาะจ้ะ อันนี้ก็คือกัน มาอยู่ในต่างถิ่นต่างแดน เห็นเพิ่นได้เงินทุกเดือนทุกเดือน เดือนละ 70,000 80,000 เดือนละ 60,000 70,000 ว่าอย่างบ่ได้ก็เดือนละ 60,000 เอาพี่น้อง แต่ทุกวันนี้มันก็ได้ถึง 70,000 เนาะจ้ะ ต่อเดือนเนาะจ้ะ ดีกว่าเฮานั่งอยู่ซื่อๆ ถ้าเฮานั่งอยู่ซื่อๆ เฮาจะเอาเงินใดมาอันได้กิน 60,000 70,000 เนาะพี่น้อง แต่ถ้าเราทำงานช่วยผัว ผัวก็ให้เนาะจ้ะ เก็บซ่อยกันพี่น้อง บ่ว่าอยู่ไสก็คือกัน เก็บซ่อยกันจ้ะ เงินมันจะเติบโตเนาะจ้ะ เติบโต เขาก็หามาทางหนึ่ง เฮาก็หามาทางหนึ่ง เงินเติบโตเนาะจ้ะ เงินเดือนหนึ่งเดือนหนึ่งก็ได้ ก็บ่ได้ว่าขี้โม้ขี้คุยเนาะจ้ะ เราเก็บช่วยกัน ทำงานช่วยกันเนาะจ้ะ อันนี้ล่ะก็คือเป็นแรงบันดาลใจให้ที่ผู้หญิงในต่างถิ่นต่างแดน บางคนก็เก็บเงินได้เนาะพี่น้อง เก็บเงินได้ทุกอย่าง ได้ทุกสิ่งทุกอย่างที่ต้องการเนาะจ้ะเนาะ